যন্ত্রণায় বাড়ি ঘরো বইতে পারি না রে বাল্লা। মনে কয় সিনের তলে দিয়া মরি দেখিতাম, তার দুঃখে কই দিতাম। পাও একখান আবুলা বেবুলা। হয় বুঝে না আমার দুঃখ। তাই গেলে সারাদিন খেটার, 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 খেটার। তার খেটার, খেটার যন্ত্রণায় বাড়ি ঘরো বইতে পারি না। অত সব সম্পত্তি করলাম, তারপরে তো সুখে থাকতে পারি না, কই যাইতাম। কই রে আমার ইসমত দের ভাই কিসমত। আমি এদিকে বেড়া লাগিলে, মাছি বেড়া লাগবে না নে। কই রে ইসমত? ইসমত আলী? কই রে আমার ইসমত আলী? ও কই? আবে। ও ফুতি দিক দিয়াম দে আইতা। আরে, অতক্ষণ থেকে আইতে উঠতে আইলাম দেশ ঘুরাইয়া। অনো আয়, অনো, অনো আয় বে, দরকার আছে। ও, আইতে আছি, আইতে আছি। আইতে আছি। বেটা যন্ত্রণার বোয়া যাইতো নায়। আস্তা দেশ ঘুরাই। হ্যাঁ? সৈয়দ আলীর ফুয়া কিসমত আলী। হ্যালো, আব্বে, ডাকছো না কিতা? আল্লাহ কি? ডাকছিলাম রে ফুত, কিছু কাম কাজ আছে বেটা। তোর মার যন্ত্রণা, তোর মার যন্ত্রণা রে ফুত, কই দিতাম কত। এই খেলে খেটার খেটার করে বেটা, এই খেটার খেটার যন্ত্রণা, আমি কই বলে কথা কিতাম। ইটা কিতা কবা? হ্যাঁ? মাইয়ে এর লাগি বা খেটার খেটার করতা বা? মাইলে নুরি গেলে খেটার খেটার করে, আমি কিতা কইতাম? আরে বা, ইটা কিতা কবা? খালি খেটার খেটার করে। আরে? মনে কয় বাদ দিয়ে দুঃখে দেখিতাম। কতদিন রে ফুত, কম সম্পদ করছি না আমি। কম সম্পদ করছি না। ওই বা। তোর লাগি আমি যেটা করছি, ইটা তুই তো আর তোর ফুফুর তার লাগি তুই আরো করবে। ওই বা। দেখ রে ফুত, ওই যে তোর লাগি ইটা আমি আব্বে সকলতা দিই না বেটা। ওই। আব্বে দিই না কেন লাগি? তাক তো তোমার লাগি। তো তুমি এক পয়সা সকলতা শেষ হয় না। আচ্ছা। ফুফুর তাই বুক করতো। দেখেন, বাপের লেডিস না জেন্ডিস সার্ভিস, এটা কিতা কয়? তুমি তো ইংলিশ পড়াইছি, ইংলিশ মিডিয়ামে তোরে পড়ালেখা করাই গেল লাগি রে। এটা তো মানে ছাতা কয় ছাতা? ও ছাতা না ছাত্তি? ছাতা, ছাতা, শুদ্ধ ভাষা মাতিস না। তোর ইংলিশ মিডিয়াম ইটালি তুই পড়ালেখা করিতে পারছিলাম না। ও ফুত, তুই কেলেই বুঝস না। তোরে নিয়া আব্বে কত আশা করি, তোরে নিয়া আমি বেরেক ফিল করি রে ফুত, তুই কেলেই বুঝস না। কিতা কও বা? আমি আর কিতা বুঝতাম বা? যতক্ষণ বুঝছি, ইতা গাঁও গেরামো আছে নি বা? আরে, তোমার ছেলা বইলাম গিয়া আমি। হ্যাঁ? আমার লাখান শিক্ষিত কেউ ইফারাত আছে নি? আরে, তুমি আমার হলে বেরেক ফিল না করলে, কারে লইয়া করতায়? ইটার লাগি তো আমি গর্বিত না, আমি বেরেক ফিল। ঠিক আছে। ফুত, তোমার হলে আমি বেরেক ফিল করি। হ্যাঁ। আমার আশা উশা পূরণ করিও রে ফুত, তোমার হলে অনেক স্বপ্ন দেখছি। করমু, একবারে গুড়ির থেকে লই একবারে আগা পর্যন্ত আশা পূরণ করমু। কোন কথা খান হুন বেটা। তোর মারে কিরকম ঠিক করা যায়, ওখান তো ভাব। ও। তোর মার খেটা খেটা তো পুরো বুঝতে পারি না। শুনছিলাম তো আমার মার চৌদ্দ গোষ্ঠী শুনছিলাম, খুব বড় লোক, খুব বালা লোক। হ্যাঁ, ও কথা কইস না রে ফুত, তোর মায়ে কিতা দিলিছে বেটা? যা করবার তো আমি করছি, যা করবার তো আমি করছি, তোর মায়ে কিতা করে দিছে আমার লাগি রে? এ, তোর মায়ে যে অত মাত মাতে, ও তো ক্ষেত থেকে মাতে। ইটা আমি যদি উষ্টা মেরে বার করে দিলাই, তোর বাপের বাড়ি কিচ্ছু আছে না তা? না, নানু, ওই আগ থেকে পাইয়াছিন বা, এইসব মাত। আগ থেকে পাইয়াছিলাম। ওই বা। আর আমি নি তো গত সপ্তাহ থেকে পাইয়াছিলাম। চিনস নি? এমনি উষ্টা মারলে এমনি ঘুরে লিমু। ও রে ফুত, আমি আমরা বাপ পুতে, আমি রাগারাগি করো। ঘরে যাও, তোমার মারে বুঝাইও। ঠিক আছে। বুঝাইও, মারে বুঝাইও। ফুত, সামনে মনে হয় ওগো একখান আছে, সিস্টল না টিস্টল দেখইন। হ্যাঁ, চাস্টল কয়। আমি একটু চা খাইতে আসলাম রে। ও, চলো, একটু খাই আই। আয়ু, আয়ু, একটু চা খাই। আরে ফুত, আমরা বই বাপ পুত। বাপ পুত দুই ভাই, ও না, সরি। ও বেড়া লাগে, ও ফুত, তুমি তো ইংলিশ শিখাইছিলা। আব্বে চা খাইতাম। তুমি কিতা খাইবেন তা? চা কিছু খাইলি দে, আর কিতা করমু? একে দিয়ে একটা চা, একটা খালি কাপ। জি চাচা। একটা চা আর একটা খালি কাপ রে ফুতানো। আনলাম চাচা। ও দা 5 টাকা, বুঝছেন নি রে ফুত? সম্পদ বানাইলে বেটা বুঝে বানাইতে হয়, বুঝছত নি? হ্যাঁ, কেল্লা কি আব্বে একটা খালি কাপ বানাইছে, তুমি বুঝো না? তুমি বুঝো না কেল্লা কি রে ফুত? তুমি কেল্লা কি বুঝো না? ধরো রে ফুত, ধরো। ধরো। খাইলাও চা, খাইলাও। 5টা টাকার চা, উতুকুনি চা। ওরে ফুত, একে দিয়ে বুঝো তো নি, একটা কাপের দাম নিবো খালি। দবিনি টেকা বানাইছে বা। আমার তো টেকা বানাইছি, বুঝত না? আমার বাপের সাথে যে আমি বাজারো যাইতাম, বেটা আমারে আটানা চলন না খাওয়াই, থাইরানি চলন না খাওয়াইতো। বুঝছ নি? ও। তোর তো আমি চা খাওয়াইতেছি। আমার দাদুই কিপটা আসলা নি? দাদা কিপটা আসলা না, দূর বেটা। আমার বাপে যদি আজকে ওখান না করতো, তে তুই আজকে দলান ঘরো থাকস নি, আমি দলান ঘরো থাকি নি। তুই ওখান তো বুঝতে না নি। আরে ঠিক কদই। সালাম আইয়ো। আমরা চা খাই, আইয়ো। আসসালামু আলাইকুম চাচা, কিতা করো, আছইন নি ভালা? ওয়ালাইকুম সালাম রহমতুল্লাহি ওয়া বারাকাতুহু। এমনি কিতা কই যাবা আমরার এলাকার দোকানো? এলাকার দোকানো নি, এটা আমার বাড়ি না নি? এটা বাড়ি নায় বা, এটা দোকান। ও, ওগু, অপু, তুই কিতা কইলা ইংলিশে? Terrace stall. চা স্টল, চা স্টল। চা স্টল। বুঝছি। তোমার আব্বায় মনে হয় লেখাপড়া করছে। লেখাপড়া করছে। Matric pass. এই বেটা, আমার ভুল ভালিলে আমার ফুয়ায় ধরাই দিত, আমার ফুয়ারে কিতা এমনি পড়ালেখা করাই দিনি? আরে আমি পাকিস্তান আমরা শিক্ষিত, পাকিস্তান আমরা। আমার ফুয়ারে আমি মেডিকেল পরীক্ষা দিতে বুঝছ না? পছন্দ হয় না, পছন্দ হয় না। তোমরা বাপ পুত। তোমরা বাপ পুত, এটা আমার হচ্ছে কিরম জানি লাগে। আরে, চার বিল না, এটা কইতে পারো না, যাইতে। যাও, আমরা যাই, চার বিলটা দিলাও। ইগু ধর, টেকা কুতা বার করি দেন। ওরে ফুত দেখছত নি, অত কষ্টর টেকা, 5টা টেকা চার তলে যে গিতাছে। কি একখান পানি গরম পানি খাইছি। আরে 5টা টেকা রে ফুত। নে বাবা, টেকা রাখি দাও। আইও রে ফুত। দিলাও। আরে ফুত, আইও, রাখি দেন। রাখি দেন রে ফুত। কত খাইলি তুই? তোর মায় আমারে রে ফুত খরচ করাইতে করাইতে বুঝছস নি, একবারে শেষ করি দিছে। বাপ পাইলে ব্যাংক তো আমার খালি করিয়া লিছে। চিন্তা করলাম আমার নি কদিন পরে ভিক্ষার ঝোলা নি আতো লইয়া যাবা। বুঝছস নি? আল্লায় তো অনেকটা দিছে, একটু দান চান করো, মার মুখে দে, আল্লায় দিব নে। কমি না দিব কি? কমতো না, কিতা বা কমতো? কমতো না? না, না, কমতো না, আর বাড়বো। হুজুর অকল তুই এটা দিলে খালি খবর কিতাম, বুঝছস নি রে ফুত? দিলে তো কমি যাব কি? আরে, কে কমতো? এরা ওয়াজ করে, বড় বড় মোল্লারা দেখছি ওয়াজ করে, কয় দান করলে বিলে আর বাড়ে, তুমি কমি যাবে। তুই কস নি? আরে, বাড়ি। তে ফুত দিমু। অখন আজকে বাজারে কত খরচ, অনেক তো খরচ অইছে। ফুত, তোমার তো আব্বায় পড়ালেখা করলেই করেছে, আব্বায় কেলে তোমার পড়ালেখা করে দি। তুমি আমার হিসাব জ্ঞানে না কইরা ডাক্তার। তুমি আমার তো জ্ঞানে না, ঠিক না রাখতে পারো, তেরে তো ফুত তোমারে আমার দেখিলে একটু হিসাব করে বাজারে কত অইছে। হিসাব। লবণ। লবণ। 15 টাকা। 15 টাকা। তেল 22 টাকা। ও, তেল 22 টাকা, 100 টাকা। 100 টাকা। 100 টাকার দাম 22 টাকা। 22 টাকা। তখনই ক্যালকুলেটরে বেড়া লাগাই দিছ। বেড়া লাগাই না তো। আঙ্গুলের। এখনই ক্যালকুলেটরে বেড়া লাগাই দিছ। আরে, এটা আঙ্গুলের গোনা। আঙ্গুলের গোনা নি? আঙ্গুলের গোনা। 100 টাকা তেলের দাম 22 টাকা কিভাবে রে, বুঝাই? 1 কেজির দাম তো অয় 100 টাকা। 100 টাকার দাম অয় 23 টাকা। বেটা 1.5 টাকা কম রাখছে। আচ্ছা, বুঝছি। 22 টাকা। 22 টাকা। আচ্ছা রে ফুত। আচ্ছা রে ফুত, বাড়ি ঘরে গিয়া বালা টিকিন হিসাব মিলাইমু। আরে বুঝা বুঝা হিসাব মিলাইমু। দরকার পড়লে কলম দুইটা ভাঙবো না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আছইন নি চাচা বালা? ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা বেটান বাতি দিন, বালা আছো নি? ওই চাচা, ও ভাই, ভালোই। কিতা খবর? ও আব্বে, ফাঁকা ভাই নু কথা একখান কিতা কইয়া গেছইন কি? ও বাতিজা, তুই ফারা ভাই কিতা কইছস? কিতা বেটা চাচা? আমার ফুয়ারে শিক্ষিত করছি আমি এমনি নি, এ ভুল শুদ্ধ ধরবার লাগি আমার। তুই ফারা ভাই কিতা কইছস বাতিজা? চাচা, তুমি মুরব্বি মানুষ, তোমারে আমি ফারা ভাই কইতাম না। এই কথা যদি কথা ছুটি যায়, তোমারে আমি ফাঁকে দিয়া কইলিমু, বুঝছো নি? ফারা ভাই কইতাম না। ঠিক আছে বা। না বাতিজা, তুমি তো ফারা ভাই কইলি। জিগাও, সালম রে জিগাও। ঠিক আছে, চাচা। ফুত কিতা কইছে রে ফুত? আরে, এই গাঁও গ্রামের মিছা মাত। আরে, তোমার ছেলে মিছা মাত। গাঁও গ্রামের 10টা মাথা আর আমার মাথা এক। আরে, আমার কথা মিথ্যা দিবে এই, না। বেহুদা আছে, উল্টা মানুষ। বাতিজা হুন, ফারা ভাই কইছত। আমি কইছি আমার ফুয়ালারে আমি শিক্ষিত করছি এমনে নায়, পড়ালেখা করাইছি এমনে নায়। আমি কেন লাগি তারে লিয়া ব্রেক ফেল করি, তুই বুঝো না? Break fail? কিতা শিক্ষিত আমি দেখো। তারে নিয়া আমি ব্রেক ফেল করি, বুঝো না? Break fail? আরে ব্রেক ফেল বুঝছো না নি, গর্ব করো নাকি, বুঝছো না নি বা? ও, গর্ভবতী মনে হয় তারা দুইও ভাই হই। আচ্ছা রে ফুত, দেখ গিয়া। আচ্ছা। তোর দিক্কা নি মনে পড়ে। দেখিয়া নিও। বুঝবো নি। সালম, দেখছো নি তারা দুইও ভাই এক জাত বেড়া লাগাইছে। এরা দুইও ভাই নায় বা, তারা ও বাপ পুত। বাপ পুত। ও, আমি ফেস লাগাইলে বেটা কথার মাঝে। সে ভুল টুল অইলে আমরা কইও শুদ্ধ আচ্ছা, করে দিও। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। যাইও, যাই। কোন দিকে আসলাম নু? ওই দেখে আইলাম গাঁও গ্রামের ক্ষেত। মিলাই গাঁও গ্রামের মাথা। ও ফুত, তোমার লিগে আমি ব্রেক ফেল করি, তুমি বুঝো না কেনে? ওই বুঝছি, ব্রেক ফেল করো, এটার মানে তো আমি রাখন লাগবো, না রাখলে অইবো নি। সালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বালা আছো নি রে ফুত? আলহামদুলিল্লাহ। কথা বল। আর কিতা অবস্থা? ভালো, ভালো। অবশ্যই অবস্থা বালা থাকলে আলহামদুলিল্লাহ, আমরাও দোয়া করি অবস্থা বালা থাকতো। কিতা একটা তোর পরে কিতা পড়ালেখা করা? পড়াইলাম তো, বাসির তো লেখাপড়া করিতেছি। কিতা, ও ফুত কিতা ইউনিভার্সিটি না কিতা? University. University. এই ইউনিভার্সিটি। আমি কিতা কই হুনো? আমারে আল্লায় কিতা ধন সম্পদ কম দিছে নি? কম দিছে নি আল্লায়? ও ফুত, তুমি মাতিও না। আব্বে যেহেতু ইকানো আছি, ফুতর ইকানো কথা কওয়া লাগতো নায়। ঠিক আছে, আব্বে আছি। ভুল চুল অইলে দিমু নে কইয়া। ও ফুত, তুমারে তো অটার লাগি বুঝো না, পড়ালেখা করে গেলে তুমারে ইউনিভার্সাল আমি দৌড়ে আনছি কের লাগি। ঠিক আছে। অখানো থাকো, মামার ঢুকে করলে। কত অইছে ওগু? তা পড়ালেখা করা কিচ্ছু করতা পারতায় নায়। আমার পরেই আমি ইউনিভার্সালো চান্স পাওয়াইতা পাররাম না। বুঝছো নি? আমার আল্লায় ধন সম্পদ কম দিছে নি? ইতা না করাইয়া আমি কিতা কই হুনো? আমার বাড়িত কাম কাজ করাইলে কিছু টেকা পাইবায়। মানে কিছু পাইবায়? হাজার দশেক মাসে মাসে। কি মাতে রে বা? মাতিস না রে ফুত, কিতা কই হুনো? বুঝছো নি কিতা কইছি? কাম কাজ করাইলে কিছু পাইবায়, কের লাগি অত টেকা পয়সা খরচ করতায়? আমার ফারার লাগি আমি খরচ করতা পারি নি? আমি পারি না? আমি অন্য কিচ্ছু কররাম নি? অতা বুঝার চেষ্টা করি, আমি কিতা কইছি। আমি কিতা কইছি বুঝার চেষ্টা করছো নি? তে অটাই হুনো, আমার বাড়িত কাম কাজ করাইলে কিছু টেকা পাইবায়। এক কাম করি, ওই অমুক নু আমরার বাড়ি আইতে আছলো একটা দরকারে, আমরা যাইগি। তে আমরা দেখি, আমার না আবার কাম আছে, কতখান দেখতে হয়, মানষর সমস্যা দেখতে হয়। পরে ইউনিভার্সালো পড়াই দিব রে। ও ফুত, কিতা? ইউনিভার্সিটি। ইউনিভার্সিটি। হের বাড়ি বুঝি পড়াইলি ভাই। ও ফুত, তুমি তো কোনো আব্বাই ভর্তি করতে পারতেছি না। তুমি চান্স পাও না। হের ভয় পারবো নি। টেকা পয়সা একটু কিছু বেশি অই গেলে আমরা পারিলাম নে। ও ফুত, তুমার তলে আমি কিতা কম খরচ করছি নি? না, না, ইটা কম করছো না। তোর মার জ্বালায় বাড়ি ঘরো বইতা পারি না, আর তোর জ্বালায় রাস্তাঘাট আটতা পারি না। উঙ্গা লাগা। আরে পাপা লাজি তো লগে নাই। জান রে, একটা বন্ধু কিছু সময় মাতিলাই। বাফ আলাজির অত টেকা। মানষে কত দামি দামি টাচ মোবাইল কিনে। বাফ আলাজি একটা বড় মি কিনা দেন, ইটা লুকায় লুকায় চালাই। দেখো কাজ নিয়ে করে। হ্যালো জান, কেমন আছো? ভালো আছো নি? ওই, very very love you. ও, বাফ আলাজি তো লগে নাই, এর লাগি মাততাছি। না তো মাতার কিতা টাইম আছে, হ্যাঁ? কিপটা বেটা একটা মোবাইলও কিনা দেয় না, হ্যাঁ? ইসমত আলীর ফুয়া কি? তুমার পরীক্ষার খবর কিতা? আমি তো পরীক্ষার মাঝে জি ক্লাস দিছি। ওই, আমরা স্কুলের মাঝে ইটা উচ্চ শিক্ষিত, শিক্ষিত আগে। আর আমার বাপটা একটা চিনতে পারে না, নাম্বার ওয়ান কিপটা মিয়া। ওই, আচ্ছা, তে বালা থাক। আবে, আমি নু ফোনে মাতি। ও ফুত, ফোনে মাতো তো বালা কথা। তুমার আম্মার সাথে মাতবায়, কুনু বাজার উজারো গেলে, তুমার ফুফুর সাথে মাতবায়, খালান্তির সাথে মাতবায়। ফোনে মাতাইতে কুনু সমস্যা নাই। ইটা না তো, আমি তো খরচ লাইন করি দিছি। ও ফুত, খরচ লাইন না, কিতা রে ফুত। আব্বে নু ইংলিশ বুঝি না। ইংলিশ এখন বুঝা কইও। ও, ওই যে ইটা কি মানে, ওই বিয়া শাদী দেখি। ও, ও কথা তোর মায়ে বুঝে না রে ফুত। আব্বের কি এখনো বয়স গেছে কি নি বেটা? তুই আব্বের দুঃখ বুঝছত রে ফুত। অখনো তো আব্বে জোয়ান রইছে রে নি বেটা। যে আর একটু করলে কুনু সমস্যা নাই। পুরা জোয়ান। হ্যাঁ, তোর মারে কিভাবে বুঝাই রে? তোর মারে তো বুঝাইতে পারি না। তোর মা আমার খেদমত মতো কিচ্ছু করতে পারে না বেটা। তাই খালি কেটার কেটার করে। কইলা। আতলা কোনদিন গুতা মারি রাখা না করি লিমু। আমার দুঃখ কেন আর হইল না। আচ্ছা চলো, যাই। এই বা, এই বা। কিতা বা? অনু বা, অনু বা, স্কুলো কিতা বাইরিছে? ফলাফল না কিতা একখান বাইরিছে? তুই কিতা পাইছত? এ ক্লাস না ক্লাস কি পাইছত? কিতা রে, কিতা পাইলে? আব্বা, সি ক্লাস পাই গেছি। ও ফুত, ইতা কিতা বেটা? দুইওটার উপরেরটা। দুইওটার উপরেরটা? ওই। মারে আব্বা, মারে আব্বা। ও ফুত, ইটা লাগি তুমারে আমি বেরিক ফিল করি। ওটা লাগি তুমারে আমি বেরিক ফিল করি। অখন ঠিক আছে। কতই ফেরে ফুত, তুমি তো সি ক্লাস পাইছো। আমার কুনু আল্লায় কম দিছে নি বেটা। হয়। ইয়া আনন্দে উল্লাসে গ্রামের মানষরে খাওয়াইমু নে। কিতা কও, ফুত তুমি কইলাও, কমন খাওয়াইতাম। 4-5 মন চা খাওয়াইলিমু নে, এর উপরে আর কিতা খাওয়াইতাম? 4-5 মন চা খাওয়াইলি বা? আরে, এইটাই লইব। আমি তো কইতাম এমনে খাওয়াইতাম বেটা। কেমনে বা? ওই যে একটা এমনে। এমনে আবার হেমনে কুনটা বা? এমনে খাওয়াই দিতাম কইছিলাম। কুনটা বা? ওই এক মন খাওয়াই দিমু নে। আচ্ছা ফুত, তুমি কাম করছো, বালা করছো, তুমি সি ক্লাস পাইছো, আমি গর্বিত। আমি বেরেক ফিল। আমি তো ইংলিশ তুমার কাছ থেকে শিখছি। আরে, দেখতে অইবো না, আমি কার ছেলে? অবশ্যই। দেখা লাগবে না। তো কিসমতের ভাই, অত বেড়া কার লাগি জিগায়? ও ফুত, আমরারই বেড়া লাগি জিগায়। মানষর দি বেড়া লাগতো না, আমরা দি কাটলি, ইটা তো একবারে হামুকা গেলে। হামুকা না? ঠিক। আমার মুখে বেড়া লাগি জিগায়, আমি কই কিসমতের ভাই ইসমত। আমি আর কইতা পারি না কিসমতের ফুত ইসমত। আচ্ছা রে ফুত, তুমি বালা করছো, তুমি কই যাইতে আছলায়? তুমার যাইমু তো সামনের বাড়ির পাশের বাড়ি। ও, তুমার ফ্রেন্ড বন্ধুর লগে দেখা করতায়? ও, দেখা কইরা একটু জানাই, একটু খুশি সম্ভব। ও, তো তুমার ফ্রেন্ড টুন্ডের সাথে দেখা কইরা তো যাই। যা ফুত, তুমি যেটা যাইবা এখন ইডি পাইবা। বন্ধু, পাস তো করলায়, মিষ্টি উষ্টি খাওয়াইও। খাওয়াইমু নে। কারণ তুমরা পাস করলে তো আমরা খাওয়ার আশা হয়। মিষ্টি উষ্টি বন্ধুর মাঝে, বুঝছো না? তে আমরা যাই কি? হয়, যাই কি, যাই। যাই গো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। চাচা, আপনার ছেলে পাস করছে নি? আমার পুতে সি ক্লাস পাইলিছে বা। ই কিতা কইলা চাচা? সারা জীবন আইলাম, এ প্লাস আছে, বি প্লাস আছে, সি ক্লাস তো শুনলাম না চাচা। আমার ফুয়া এগু বুঝে, এই সি ক্লাস। ও পুত, তুমি সি ক্লাস পাইছো না? আরে মিয়া, সি ক্লাস পাইছি, তুমি কিতা? ও বাবা, তুমি কুনান রে বা? তুমারে তো চিনলাম না বা। সি ক্লাস কেমনে আছে বা, কই আছে বা? C class? তুমি পড়ালেখা করছো নি বা? এ বেটা, এ, আমি এ বেটারে চিনি। আমি চিনি, আমি। তুমি কাম তো মনে হয় করিলিছো। আপনার ছেলে কাম করিলিছইন চাচা। কিতা করছে? ফেল করিলিছইন আপনার ছেলে। ও পুত, কিতা বেটা কয়? ওই চাচা, ফেল করছো। আম্মা কইছলা আমি সকালে ভাত খাইছি না। এই! আমি যাইগি। হারামজাদা, উবা। উবা। তোর মা কইতা সকালবেলা, তোর মা আরো কান্দি, তাই ঘুমাইলো নুরি, তাই তোরে খারাপ করছে। হুনো ভাতিজা, আমি কিতা কই? আমার বাপ ফেল করছে। ওই চাচা, ফেল করছে। ভাতিজা রে, আমার পরে না, আমার অনেক স্বপ্ন। অনেক স্বপ্ন আছলো। আমি এরে নিয়া ব্রেক ফেল করতাম। ব্রেক ফেল কিতা বা চাচা? ওগু তো আমার ভাই গেছে, ওগু ইংলিশ, ওগু হইলে বাংলাদেশে গর্বিত, গর্বিত। ইতা ইংলিশ ভুল বালবা। ইতা খানোক্কা তুমারে বুঝাইবার লাগি ইংলিশ মারুন। ইতা ইংলিশ নি। ও পুত, তুমি তো গুতা একটা আমারে মারি দিছো। আমি যাইগি, আমার পেটো ভুক লাগিছে। এই, যাইস না, আমার পা। আমার পা যাইস না। তুই তো গুতা আমারে মারি দিছস। আমি তো আমার বাপের সাথে বেইমানি করছি না রে পুত। আমি পড়ালেখা করছি না, সমস্যা নাই। আমার বাপরে আমি কোনোদিন মাইরা খাইছি না। ছাত্তি তো তুমার গেছে বা, আমি কেমনে গুতাইলাম বা? তুই এমনে গুতা দিছস না। কেমনে বা? তুই আমার সম্মানও দিছস। সম্মান কুনটা বা আবার? ও কিতা ভাতিজা, তুমি তো বুঝো। সম্মান চাচা, সম্মান। পুত, তুই তো আমারে হারা জীবনে ভুলভাল শিখাইছস। ভাতিজা, এটা শুনলি কিতা শুদ্ধ ভাষায় কথা কয়। এর বাবু বালা মানুষ রে। আর মানে তোর ফুয়া, আমি বালাই না। বুঝছি, বুঝছি। পুত, তুমি কাম করিলিছো। তোর মায় আমার সাথে হারা জীবন বেইমানি করলো। বুঝছো নি? অনার কিতা করবো ভাতিজা? আমি হারা জীবন করতে দুই নম্বরই, আমার ভাই করবো না, আমার সাথে। আমার বাপরে আমি এক সময় মাইরা খাইছি। বাজারো যাইবার সময় বাপের পকেট থাকি টেকা বার কইরা নিছি। আমার ভাই আমার সাথে দুই নম্বরই করবো না নি? আরো বড়টা করবা উচিত। আচ্ছা ভাতিজা, যাইগি। যাও। আমার পরে একখানো, পরে তোমার সাথে দেখা করতেছি, একটু পরে। বাপরে, গুতা মারি দিছো, অখন কিতা আর করমু রে পুত, তুই তো বাপরে ঢুকাইলি। আসসালামু আলাইকুম চাচা, আপনি বালা? ওয়ালাইকুম সালাম। ওরে বা, তুমরারে মনে মনে তুকাইলাম। ও, ও। তুমরারে মনে মনে তুকাইলাম। কেন লাগি বেটা? এরা কেন লাগাইছে? এরার লাগি তো আজকে আমি অসম্মানিত। এই! ও, তুমরা বও। এর গর্দনা আর আমার শাস্তি। না, না, ভাই, না। আমার পুতে ভুল স্বীকার করছে। তুমি যে কইছো ফেল করছে, এ স্বীকার করছে। করছে। এখন কতই? তুমি বেইমানি তো করছিলায়। করিলিছি, অখন আর কিতা করবায়, মন তুমি বাদ দিলাও। অখন কই রে পুত, একখান কথা কই। হুনো কিতা কই। তুমরাও বুঝছো বা। তুমি যদি আজকে আমি বাপের সাথে তুমি যদি দুই নম্বরি করি যাও, কালকে তুমার পুতে তুমার সাথে দুই নম্বরি করবো। ইটা করবো না। আজকে যদি তুমি তুমার বাপরে করো না, তুমার বাপের সেবা যত্ন করো না, তুমার বাপরে তুমি মাইরা খাও, কালকে তুমার সাথেই ডুইবো। ইটা বা, বিয়া করবার আগে আমার বাড়ি বুঝছো নি কিতা কইছি? ইটা চাচা বাস্তব কাহিনী। তো কতই যে পুত তুমি বুঝতায়, তুমি ভুল স্বীকার করছো, আমি বাপে মাফ করি দিলাম। তবে পুত, তুমার সাথে ইটা অইতো না, আল্লায় না করুক, তুমার সাথে ইটা অইতো না। তুমরাও বুঝছো বা, কুনুদিন মা বাপের সাথে বেইমানি করিও না। করলেই কিন্তু তুমি যেটা করবায়, তুমার লাগি ওটা থাকবো। তো আছে ওখানেই থাক, ভালা থাকো। আর সকলে লেখাপড়া সুন্দর করিয়া করতায়। আর কেউ মা বাপরে ঠগাই খাইও না, কারণ হইছে গিয়া মা বাপের দোয়া হইছে সবচেয়ে বড় দোয়া। মা বাপে তো তুমারে বুদ্ধি দিলায়, জীবনও সুখ হইতে পারতায় না। অনটই হইয়া থাক, বালা উলা থাকো, যাইগা তাড়াতাড়ি বাড়ি করো। আমার ফুয়ারেও আল্লাহ দিলে স্বীকার করি, তখন তার কিচ্ছু করতে পারি না। ফুতকুনে গাঙ্গে দি ফালাইতে পারবো নি। না, দাদা, গাঙ্গে দি ফালায় না। ওই, গেলাম। যাই দি। হওয়া যায়।